你來到這位毋係愛來做人，𠊎俚愛變做實實在在个在地人，因為這位有好山，因為這位有好水，這位做得大力去看人心情，大聲唱，輕聲細語，輕輕在在，做得尋得到你大東西。𠊎俚來到這位毋係愛來做人，𠊎俚愛變做實實在在个在地人，因為這位有好山，因為這位有好水，這位做得大力去看人心情，大聲唱，輕聲細語，輕輕在在，做得尋得到你大東西。食飯啊，又閣在啉酒啊？吼，我看你實在哦。 我欲來過知湖口湖。 外口風雨遐大，你是在啉酒佇翻電好啦？莫啦，莫啦。 無啦。 毋好啦，莫去啦。 我明仔載嘛出狀況就袂赴啊啦。 明仔載去，較早去就好啊啦，嘛正啦，偌大，莫去啦，水哦。吼。 哎呀，我一定愛去。 人這擺水門有無吼？人這擺攏設彼个水門啦，有控制的啦，你免煩惱啦，外口遐危險啦。 啊，你毋捌啦，吼。你毋捌啦。 水哦。吼，講毋會通啊，講去偏方啊。實在。你莫落去哦。可以啦。外面雨那麼大，落去啦，你就。 哦，你等下退燒，OK？好啦，好啦。 無，無，無，無。好，好啦，細義，好，愛細義兜仔哦，哈。你等我先。 你做院觀察個幾天，應該是沒什麼大礙。 這樣。 不過提醒他酒要少喝。 哦，謝謝。 先走。 阿偉，這擺真个多謝你啊，好得有你啊，係無真个毋知愛仰仔。 該又無麼个，𠊎乜順路順路半路仔，試著風雨恁大啊，想愛轉派出所，堵好看著你兩儕。 真恁仔細啊？ 毋使啦。著啊，外背恁仔北風落雨仔，去該片做麼个呢？ 𠊎乜毋知，𠊎阿叔走四下去就走出來了，𠊎跈佢出來啊。𠊎乜毋知會仰仔。 好啦，下擺哦，自家較細膩就好了。 知啦。來，食這塊雞湯啊。 無愛啦，我袂枵啦。 哈？啊你啉酒就會飽？ 你毋知啦，毋是按呢。 啉一寡酒，頭殼就燒到燒到。啊外口風雨遐大，閣走去果子園。來，啉一罐啦。 無愛啦，無愛啦。 我看猶佇酒醉哦。啊若毋是彼阿偉哦，共恁兩个家己囡仔叫轉來哦，共恁救，我看這聲哦，害个囡仔佇外口，啊佮衫褲澹漉漉按呢。啉，食一寡啦，身體較緊恢復啦。 我等下才食啦。 我煞毋知影，你閣佇想啥？又閣欲想去果子園？彼較尖佮遐大粒，像彼鴨是按呢遐大粒，閣想欲閣去。好。 較細聲咧，我這嘛是為著麗君啊。伊欲出國，咱佇看，按呢果子園這擺收成遮好个，價數嘛攏講好啊。啊，這馬創甲按呢。 毋免遐拍拚啦，哎喲，無一定咱明年的收成會比這擺較好。 毋是按呢講，但是你愛看，嘛是麗君欲出國嘛，這兩年，啊，我無緊傳出來，哪會使？ 啊，你免煩惱啦，你免煩惱。好啉無？ 會。 素無辣雞呢？比酒較好啉，你知無？ 你酒敢會使摕一寡較落去咧？ 有啦嘛啦。傷少啦，彼趴數才按呢爾哦。 我看彼頭殼攏全酒精啊。 你莫予護士知呢。等下來，你去注意。 叫做電池遐好啦。 哦，會使哦。 哎喲，哪會袂使？好孫仔來，我來共你講。 嘿哦。好啦好啦，知啦。 閣啉啦，酒閣啉較濟咧。啉一寡酒就烏白想。喂？喂？喂？阿姐啊，著甲遮久啊？哪位去啦？喂？喂？喂？阿姐啊，阿姐啊！哇，幹，哇，哪呢啦？啊，這攏害了了去啊，攏無效去啊！哇，變按呢啦！ 俊陽，你咧創啥？ 哇，變幾遍嘛，攏是今年攏無效去啊啦！ 起來，起來，起來啦，起來！來， 啊，這無閒幾年，這規个攏拍落去啊！這毋知影偌久才閣會使彼落。 袂要緊啊！ 我想講，我今年我都會使共代誌攏閣做好。 較小心點，閣跋哦，跋倒小心點哦，嘿。 這無效去啊啦！哦，我昨我來看著按呢啊，今仔日真正閣較恐怖，規个攏拍去。啊！董事長，你還好吧？啊？你家還好吧？講歹啦，暗暝做一个，共彼个閘門啊，偷提去啦。啊，拄仔吼，彼菜園啊，啊，稻仔園啊，啊，噴水噴了了啦。 哎呀，恁樣，恁講這東西欲監察，至少有藥師呢。 彼這著吼，彼个講予死人彼款的，攏毋知做死人的艱苦。 哎呀，啊，足多吼。 這大位。 哎呀。 來，你注意者，種彼無的，攏嘛攏噴水浸當下啦。 對哦。 對啊。 阿三哥，阿三哥，仰仔哦？無爽快啊？ 無啦。哦，𠊎剛剛有裡肚啦，肚想怪怪，無愛生轉啦，睡下胃散就好啊。歹勢哦。 啊，𠊎載你。 毋使，再強強仔定定。 所長啊！所長啊！所長啊！欸！ 啊，你著歲啊？啊，你跤有較好無？ 啊？有啦有啦，我共你講吼，我今日帶這个來吼，就是這擺風颱受災上嚴重的人，像伊啦。 對啊對啊，我像我這寡園啊，規个這馬稻仔規个攏淹佇水內底啊。這擺愛拜託伊，緊共這个賊仔掠著。你知影哦，這擺閣欲落雨啊哦，彼毋知欲害死偌濟人哦。 𠊎等个田乜係噴水打槍槍咧，十個甲咧，去冤枉个哦。 著啦著啦，所長，該賊仔哦，就直到愛煞煞捉倒來啦，啊無像恁害哦，會盡危險呢。 哎，大家哦，聽我講啦吼，大自家相信𠊎，吼，做得無？ 拜託拜託， 一定會掠著人的啦。 拜託， 好啦，好無？ 好好好。 較緊，較遽捉，嘿，較遽捉到，較毋會分安全較艱苦啦吼。 嘿嘿嘿，慢行啦吼，慢行嘛。 感謝啦，感謝里長。 哦，毋會毋會。欸，所長啊，你有緊掠著彼个賊仔呢？ 無啦。 里長伯啊，你看好行啦。 哦，會啦。所長，豪雨特報。我， 來，坐。 我昨天打電話回去部落，電話都沒有通。今天早上我問電信局，他們說交通已經被阻斷了，然後搶修要好幾天。 然後呢？ 我在想，山上部落也算是我們的管轄範圍嘛，那我是不是可以帶一些部落的年輕人回去山上看一下狀況？ 好啊，那你就跟他們一起上去看看。那排班的事情，就讓我們其他人來分擔就好了，我也會下去的。 謝謝所長。 啊，不必謝我了。 謝謝。 這也是在我們管轄範圍嘛，哈。 是。 那個乾糧啊、衣服啊、水啊，哦，都要記得帶。 是。 那個手機跟無線電也帶著嘛。 好。 哦，保持聯絡。 好，謝謝所長。會計，怎麼樣？我自己拿就好了。哎，法醫，好久沒有看到你們了。哎，法醫啊，法醫啊。煮啊， Kacaw, kasinaadan kami no hatini. Mafaliw sina cila, tangay ko fali. Kaw si iraw ko loma' a cim, iya, ma'orad, o loma' matelepay ta o kitiran no loma' na iya. 我真的，tangican ako pa'orip to iya. 法醫， 哎喲， 那他們人有沒有在裡面？ 有啊，就是在裡面，camira. Awa ko kiloma'an namira, awa ko kakaenen nami kasinaadan, aya pa'oripen no ena ko niya, aya. 我知道了，先把他們全部都集合起來好了。好好，法醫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 。 Alomanay ko ya salikaka, o maan, awa kafoti'an nira, awa kakaenen sasaman to. Kasinaadan han ako, sano kapinang sa sumal, tadinged-dinged sato kang matin. 阿偉，你無來哦？你無來？ 毋使啊，𠊎知你對這無熟，驚你會餓死啦。當當滿堂來送你。 承蒙，恁仔細，該你自家咧？ 還有啊。著欸。這下你上班時節注意一息哦，外背風大雨大，莫受傷。 你个關心𠊎。阿妹， 啊？ 𠊎送你轉去啦。 係啊，送你無閒。歸日恁仔緊啉緊啉，啉到毋知愛做麼个。該田項个果子啊，攏壞淨淨咧，攏毋去看，實在啊。 哎，媽啦，莫講佢个啦，佢心情壞啊。佢飲醉，毋好鬧，就好个啦。 啊，麗珍啊，你田草分人收忒嗎？ 哦。飲茶。𠊎又無愛出國，愛死修恁多啊？𠊎會做事啊。我剛剛已經算過了，我們的食物跟水大概只可以再撐2天。如果明天雨還是一直下，路搶不通，車子上不來的話，我們可能後天就會斷糧。 我們聯絡一下山下的人，先送一些東西上來，可以嗎？ 可以是可以，可是你要知道，路很危險，人力有限。我們不是只有幾個人，我們有很多人，光是水就很重了。 那我們派直升機看看。 先不要考慮這個，這個有行政程序上的困難。我們只能夠禱告明天不要下那麼大的雨。啊？還有多久？Icowa？我先去看一下。 小孩子出來。 𠊎知啦，係，哦，主任啊，𠊎這項个人頭吼，全部準備好勢，也就等等啊，這个補助款通過了後吼，摎錢匯過來，恁樣就做得了。係係係係，係啊，好。放心啦，這項个事情啊，𠊎自家會處理啦。啊，好，哎。哎喲，逐擺做你𢯭手無恁仔講啦，哈，係，係，哦，著哦，這擺行情啊，照上擺恁仔分，做得無？哈，啊，有肉大家食咩吼？哦，係啊，哎，好好好好好，哎，哎喲，哎喲，已久無共下啉酒了，哪久無過來？嘿，好，繼續恁仔講定了哈，哦，好啊，好，好好好，歹勢吼，歹勢，嘿，來，𠊎這泡个這泡啊，吼，係𠊎這臺東盡有名个佛手茶，嘿。來，你試啉看啊。𠊎無窮啊，做生理啊，當阿莎力啦，吼。你這兜啊，係愛做大賣个話，吼，還做得算較便宜啦，吼。 國文，這邊情況很糟，自來水已經停了，電力供應也有問題，可以吃的東西不多，我們不能打獵。 好，我知道狀況了。你請部落再撐一下，我盡量趕快想辦法。那路況呢？ 197號道交流橋斷了，我們是涉水進來的，不搶通，東西出不去，你們也會進不來。 好，我知道了，你再撐一下哈。好好，拜拜。所長，所長，上面狀況很糟。 你把這情況彙整一下哈，馬上報。我們啊，盡量用自己的力量啊，找一些資源，有多少就算多少。 好。 我去找里長伯啊。阿叔，𠊎呢，𠊎有事情尋你。係啊，較毋著个，𠊎就過去。好。阿叔，阿叔，愛送東西去山項，你愛揀幾多啊？ 麼个東西揀幾多？ 山項个東西啊，愛救人呢，你應該拿兜吧？ 𠊎聽毋識你講麼个啦。仰仔，愛來搶𠊎錢係無？ 無恁樣講呢，阿叔。這幾年你在莊下也賺恁多錢，這下有事情，多少拿出來，應該無過分吧？ 你將就講𠊎歪高幾多就好了啊。仰仔，大个吼，熟路出來。 阿叔，你知𠊎在該講麼个？上擺个牛樟菇，你賺个錢。 你在該講麼个？這恁多年來，你也毋係無拿著麼个好處。 𠊎無愛拿麼个好處啊！𠊎早就講了，無再過費錢入來。頭擺，你利用𠊎洗錢，𠊎無辦法。這下个本鋪仔，從𠊎做警察就無做過啊！ 就算你也無用著這錢，該以前係麼人畜你畜到大个？再仰仔講，𠊎還係若嫂。 𠊎無愛摎你講恁多。這下係無用个事情，𠊎做警察，做得拿幾多，你就愛拿幾多。 你同𠊎出去！出去啊！緊來緊毋參細。來，行行。 還有無？ 還有。 欸，還有吼。 阿雄哥。 講這兜吼。 這擺吼，這山頂最需要个就係錢，吼，摎救濟个東西啦。 著啦。 這東西大自家就加減準一兜仔啦。 係啊。 這下吼就係錢啊。啊有問過公所吼，毋過佢兜係講無恁遽啊。 著啊，係，這所長也知啊，這中央吼撥錢下來，經過縣政府全部愛時間咩？𠊎打電話盡久，唉，就係恁仔啦。 所長啊，欸，有啊，你也在這。 係，係。𠊎摎你講吼，咱个戶頭吼，這救災戶頭啊，加30萬呢。 30萬哦。 係啊，啊閣無予啥物人哦。哦，這个人有夠好心的啦。 毋過30萬嘛是無夠呢。 哦，係啊，啊但是吼，哦，這个人真正有好心啊。哦。 好啦，𠊎看恁仔啦，係啊，人命較要緊啦。無將就吼，來𠊎店仔啦，看有麼个做得先搬上去个，就盡量搬啦，好無？ 該就拜託阿雄哥啊，吼，該公所該片錢个事情，還係需要你𢯭手講一下啦。 係啊， 好，拜託拜託。 好啦好啦，好，啊你就，啊無咱鬥陣。 好好好。 阿英啊，來。𠊎做警察个人啊，當日堵著盡多複雜个人同事情啊。毋過，該係難免啊。𠊎自家吼，盡量變較單純兜，吼，莫恁複雜。對啊。喂，小趙，車上的事情你可以不用擔心了。 怎麼了？ 我有請阿偉送一些食物上去了，然後順便探看一下那個道路損壞的情形。 好在有你們，這邊東西快吃完了。還有，甲午橋是對外唯一的道路，我真的不知道它什麼時候會通。 欸，不要想那麼多啦，我們先把眼前的事情解決，然後再一個一個想辦法，好不好？ 伯恩。部落裡的人會很感謝你。 幹嘛這樣說呢？ 我幫你帶小米酒，我外婆家還有很多。 好啊，那有什麼問題？好啦，不要想太多哈，拜拜。 阿基、阿姨，還有兄弟姐妹們，請大家不要太擔心。派出所那邊已經答應我們，會在最短的時間之內把甲午橋修好，車子就可以通行了。他們也已經派人上來送東西給我們，還有縣政府上面的長官都很關心我們，都很擔心這邊的狀況。就算沒有人理我們，我們都還有自己，還有我們自己族裡面的人，還有上帝，還有主會關心我們。我們一起來禱告。我們在天上的父神啊，我們伸手向你請求支援，我們伸手向你請求恩惠，我們伸手要求你應該賜予我們的所有的東西。 啊，過這邊。 拄這落嘿。 欸，拄這。 哦，捌拄這。愛過橋無？過橋。 愛愛。 愛啊。 哦，做得啊。頭下𠊎摎你講个地標，你還記得無？ 應該做得啦。毋使走啦，無問題啊。 這擺事情當重要啊，毋係講笑啊。 好啦。 啊，這擺上去啊，嘛愛過來時佢兜就𢯭好啦。吼。係講有麼个事情，𢯭好就著啊。 好。 知哦。 所長啊，𠊎想，還係𠊎去就好啦。天時正變好了，這下路況係麼个就毋知。萬一堵著係落石塌方。 係呢啊，無問題啊。 阿偉，毋係𠊎毋信你，但係這擺當危險。 𠊎又毋會驚呢。再過講哦，這下狀況當多事情需要人𢯭手啊。係講你留等下來，定著比𠊎較好用个啦。尋路哦，雖然有較危險个，但係𠊎相信應該無問題啊。好。 好啦，就恁樣決定就好啦。哦。來，接電話來。 好啦，阿偉，你自家愛細膩。 會啦，你當會念呢，又毋係老大人呢。平常時哦，分你恁呢講這講該，這擺你會平安轉來，吼。 好。 欸，阿偉。 喂，你在做麼个哦？ 準備上工啊。 麼人講做得去啊？ 媽有打電話分𠊎，佢驚講山項路壞淨淨个，故所問𠊎有別條路做得上山無？ 你用地圖標示就好了啊！𠊎會用無線電摎佢兜聯絡啦，你做毋得去啦。 山項个路𠊎比你熟呢，做麼个𠊎做毋得上去啊？再過講，山項就會無食了。該兜又係𠊎个朋友，朋友有困難，𠊎做毋得像人看毋著樣仔。 莫恁樣啊！君，𠊎毋係細人仔。係講𠊎困在山項，你乜會來救𠊎，著無？所長，有一條路𠊎正行啊，𠊎知道做得使用哪些。順利个話，應該有差不多，來聽。欸，不行啊！現在住山上的路你們都不知道怎樣，這樣很危險欸。而且才幾個人，我們搬不了那麼多東西吧？ 但整個部落的人都在等我們送食物上去，再累也要試一下。欸，快點啊，快點啊！才搬幾箱就腿軟了。 好，老闆娘，我會加油一點的。這麼多東西全部都是議員捐的，他說如果不夠的話，還可以去他店裡面搬。奇怪，他怎麼突然變那麼好？ 欸，這罐頭超好吃的。 欸，麗君啊，罐頭不要了，把地方空出來擺其他東西啊。 為什麼？ 東西要用人背的嘛，比較輕又吃得飽才是重點，其他的等路開通了再送上去。 那我來背啊。 你說什麼？不要鬧好不好？ 我背啊。 好了啦，麗君，最近大家都很累，不要鬧了啦。你先回去休息好了，我看我們有需要幫忙再請你，好不好？ 為什麼我就不可以啊？我跟你說，我在這邊長大的，山上的路我比你更熟啊！菜鳥。 你幹嘛這樣講話啊？ 你的確是啊。 麗君啊，我們去救人，不是去玩的。人命關天，你懂不懂啊？你不要像大小姐一樣，好不好？開酒精。 我早就不是小孩子了啦！為什麼我講話就是沒人聽啊？我跟你們說，我決定了，就算你們不要我去，我還是會一個人去的。你們做得到，我還是做得到。 他開玩笑的。 麗君， 啊，又毋係大小姐。 又無人講係大小姐。 做麼个講罵𠊎？恁惡。 就怕佢恁多日無閒啦，無睡好啊。 𠊎就天天會為佢講話。 也無恁个意思啦。真正想愛上山哈？ 想啊。 會當辛苦哦，恁呢可能顧毋動哦。 啊，毋使你顧𠊎啊，𠊎知道乜教呀。 好啦，𠊎去同校長來講。哦，所以換衫褲啦，轉來做毋得。 你喊過莫再過罵𠊎哦，𠊎毋想同你相吵哦。 你自家乜係，恁惡又恁好鬥，從細就恁呢，性脾恁烈。 好啦， 好啦， 轉去。欸，布里毋係上山啊，佢做得𢯭手。 佢呢，敢毋做得啦？ 欸，莫想別人愛𢯭手別人个機會好無？麗君講个無毋著啦，這位係𠊎个故鄉呢。 好啊，愛去就去啊，做麼个譴哦？奇怪，這位个細妹啊，仰恁乖就譴哦？ 欸，你們來做區域調查好欸，標籤貼貼就好欸。 好啊，𠊎還做得哦，放幾包个燥料欸，就放做得食了。 好啊。看起來摎麗君哦，感情已好欸。 係啊，𠊎從細共下大啊。佢哦，身體盡劣啊，毋分佢去係無可能个。你路項就讓佢兜仔啦，莫同佢吵哦。 佢像𠊎小學个先生呢，小朋友，要乖哦，不要鬧。 搞錯。 歹勢啊。阿偉啊，歹勢你。 好啦。 愛看電影去兩儕。 無問題啊。 好啦好啦，莫恁囉嗦啊你，轉屋下。 好啦。 這菜，老實講毋使笑啊。好，好，先行咧。啊，你去較慢點个啦。喂。 好。我無个啊。這衫毋歹等呢，衫項驚爆。歹勢你哦。 恁仔細。先走哦。歹勢你啊。 先行欸。多謝。謝你哦。哦，有事無？好。謝你。來來來。坐得無？ 坐得，坐得。 好。 謝謝。 無仰仔啦吼。 還做得啦。 來，𠊎來用噴水啦。 毋使啊。 做麼个愛勉強咯？該路還恁遠呢。有著你啦。來啦。 恁仔細哦。 較細膩啊。好。好哦。多謝哦。𠊎看哦，今暗晡愛在這過夜啊。 啊，這位哦。這位怪怪个，當得人驚个。 仰會咯？你係無看著人家上來个路哦，全都斷槍槍个啊！恁夜个，再過行下去哦，定著會當危險个。大家別開个啊，休息下乜好个。還要小心一點哦。 哦。欸。 歹勢啦，係𠊎行較慢。莫恁仔凶好無？ 欸，你仰仔咯？啊？好个啊，又無人在講你。愛仰講啊？𠊎第一擺上來哦，比你更較慘个。 仰啊？ 哇，都分人當做係山老鼠啊！ 哈？山老鼠哦？發生麼个事情啊？ 就𠊎第一擺來啊，尋毋著該派出所个啊，就自家亂尋个。尋到尾仔，就上山个啊。到尾𠊎个腳仔哦，還著傷。 哇！所以你是茶費哦？你講麼个咯？天數个啊，你講笑个。 哎，科長，哎喲，samaan ya safung namu kaenen nami ira adada ku tial mapiasay ini. 為什麼？ Hay ken kasat ka manan, 不新鮮 anu ku aping kura kakaenen kira samaan. Tumay ku tumay raw-raw sa ito no hatini. Aya, hani. Kasinaadan ku niya maliting atu kaemangay ni. 叫他們都先不要吃，都先不要吃。 哦，那麼說這個kuman anu是，把大家這個這個kuman ku tam lo啊。 不是，Faki，再吃下去大家都會生病。 啊，我都， 啊，不行了，Faki，我跟他們講，我跟他們講，再吃下去大家都會生病，所以都先不要吃，我跟他們講就好了。 哎，啥都都都。 科長，現在是什麼狀況？ 歡迎。